จะกราบสวัสดีพ่อแม่พี่น้องเอฟซีของทางช่องเจ๊ตู่พารวยเนาะค่ะเนาะ ค่ะ มื้อนี้เจ๊ตู่ก็สิมาเว้าเรื่องความฝันให้ฟังเนาะค่ะพี่น้องคะ มื้อวานนี้ฝันได้เลขหกโตค่ะพี่น้อง ซึ่งว่าเจ๊ตู่ก็ได้ไลฟ์สดไปแล้วรอบหนึ่งเนาะค่ะเนาะ แต่ว่าก็ย้านพี่น้องบ่เข้าใจรายละเอียดปานใด เพราะว่าเทิงไลฟ์สดเทิงฟ้าวแหมค่ะพี่น้องคะ จ้ะ มื้อนี้ก็เลยว่าสิมาเว้าสู่พี่สู่น้องฟัง ฝันมื้อวานนี้ค่ะพี่น้อง ค่อนสิแจ้ง หรือว่าแจ้งแล้วก็อาจสิเป็นไปได้ ประมาณแจ้งแล้วล่ะ เพราะว่าเจ๊ตู่เป็นคนนอนดึกเนาะค่ะ มื้อวานนี้ฝันว่ามีผู้หญิงคนหนึ่งมายกเสื้อขึ้นให้เป็นตัวเลขค่ะ เสื้อไหมสีขาวค่ะ เป็นตัวเลขค่ะ ตัวเลขตัวนั้นคล้ายๆ ว่า 131 นะ 464 หรือว่า 131468 ไปจั่งซี้ล่ะพี่น้อง หรือว่าอาจจะเป็น 313468 313464 จั่งซี้แหมพี่น้อง เพราะว่าพอแต่สิเอาสมุดกับปากกามาเขียนไว้ พันตื่นแหมพี่น้อง ก็เลยบ่ได้ฮอดตัวเลขซั้นดอก แต่ว่าเลขสองตัวก็ได้มาเด้ค่ะ เลขสองตัวในคืนที่ฝันเนี่ย ได้ 17 กับ 12 กับ 21 นี่ค่ะ ได้สองตัวนี่ อันคืนที่ฝันได้หกตัวเด้ คืนที่ฝันได้หกตัวนี่ ตัวนี้อาจจะเป็น 8 ค่ะ เพราะว่าเจ๊ตู่เป็นแบบคับคล้ายคับคา แบบว่า 131468 131464 ไปจั่งซี้แหมพี่น้อง นั่นล่ะ อันนี้คือเว้ารายละเอียดให้กันฟังเนาะค่ะเนาะ เนี่ย พี่น้องเอฟซีก็สิถามว่า 50 นี่มาจากไส 50 นี่มาตั้งแต่ฝันต่องวด ฝันในคืนวันที่ 1 สิฮอดวันที่ 2 ค่ะพี่น้อง ฝันเห็นเงินเหรียญสามเหรียญ ในเงินเหรียญนั่นจะเป็นเลข 50 จ้ะ ก็เลยฟ้าวเว้าสู่พี่น้องฟังก่อนที่สิเดินทางไปทางอุดรเนาะค่ะเนาะ จ้ะ แล้วก็ได้ 3168 นี่พี่น้องว่าสิเอามาแต่ไส เอามาจากตัวนี้ค่ะ ค่ะ นี่ค่ะ แต่ว่าเลขชุดนี้งามนี่ 468 นี่งามค่ะ 468 งามพี่น้อง เอา 131468 ก็ได้ ถ้าพี่น้องมักเนาะ แต่ว่า 68 86 เดี๋ยวนี้นำอยู่ตลาดเสรภูมินี่ เจ๊ตู่จองไว้หมดแล้ว 20 ใบ เหลือแต่สิไปเอาพี่น้องจ้ะ เหลือแต่สิไปเอา เดี๋ยวสิไปเอามาเบิ่งอยู่ดอกว่ามันมีหกโตบ่ มันมีหกโตบ่ที่เจ๊ตู่ซื้อไว้เนาะค่ะเนาะ ไปหาเหมาไว้หมดแล้วพี่น้อง 68 86 ค่ะ สิหาซื้อเอาตั้งแต่โตนี้เลยล่ะ 68 86 นี่แหละจ้ะ แต่ว่าอยากจะได้ 131468 131 อีหยังก็ 313468 จั่งซี้นะพี่น้อง นี่ล่ะ แต่ว่าทางหน้านี่จำได้ก็แม่น 131 หรือว่า 313 เนี่ย จำได้ภายในชุดนี้ พี่น้องเอฟซีก็ใส่ดุลพินิจพิจารณาเอา งวดนี้เลขฝันเจ๊ตู่นี่พยายามสิฝันซ้ำอีก แต่ก็บ่ฝัน แต่ก็ได้เลขมาเป็นโตแล้ว ก็เลยว่า คันได้มาแล้วอย่าให้ฝันอีกเด้อปู่เอ้ยย่าเอ้ย เพราะว่ามันฝันหลายมันหลายโตค่ะ ฝันหลายมันหลายโตเนาะค่ะเนาะ เจ๊ตู่ก็เลยจะฝากพี่ฝากน้องไว้ส่ำนี้ล่ะ สำหรับตัวเลขแนวทางก็ได้ สองตัวก็จะมี 50 แล้วก็ 21 แล้วก็ 17 แล้วก็ 64 แล้วก็ 31 แล้วก็ 68 เนาะค่ะเนาะพี่น้องคะ จะมีแค่หกคู่ หกคู่นี่เฮาไปกลับก็สิเป็น 12 เนาะพี่น้องเนาะจ้ะ แต่สำหรับหกโตของเจ๊ตู่นี่พี่น้องซื้อได้ก็ซื้อเด้อ หาเทื่อพ้อรางวัลใดรางวัลหนึ่ง ที่สองที่สามก็ยังดีที่พี่น้องคะจ้ะ ได้รางวัลที่ห้าก็ยังดี ยังไคก็บ่ถืกเนาะพี่น้องเนาะจ้ะ เจ๊ตู่ก็สิขออนุญาตพี่น้องเอฟซีสู่ผู้สู่คน เว้าหลายยายห่างพี่น้อง เว้าหลายยายห่าง หรือว่าท่านใดที่ยังบ่เคยถืกเลขถืกเบอร์เนาะค่ะเนาะ ท่านไหนที่ยังไม่เคยถูกหวยถูกรางวัล อยากจะได้วัตถุมงคลนำเจ๊ตู่ก็สามารถแอดไลน์เจ๊ตู่มาได้เนาะค่ะเนาะ ตามเบอร์โทรศัพท์ ที่เจ๊ตู่เคยให้พี่น้องไว้เนาะค่ะเนาะ นะ พี่น้องเอฟซีก็พิจารณาเอา ผู้ใดบ่เคยถืกเลขถืกเบอร์ก็สิถืกงวดนี้ล่ะพี่น้อง เพราะว่าวันที่ 28 เราจะมีการไปสวดเสริมดวงเสริมบารมีกับทางวัดท่าสะแบงของพระอาจารย์ต้อม วัดท่าสะแบง เพิ่นพาเฮ็ดทุกปีว่าซั่น จากคนที่ไม่เคยมีดวง หรือว่าคนที่บ่เคยมีโชค คนที่ชีวิตตกต่ำลงก็ดีขึ้นว่าซั่น ว่าจั่งเจ๊ตู่ไปหาสอบถามนำลูกศิษย์ลูกหาเพิ่นเนาะ อ่ะ บัดนี้เพิ่นได้ว่าผู้ใดสิสวดก็ต้องจองธงว่าซั่นว่า จองกระทงสวด แล้วก็เพิ่นเอาไปลอยแม่น้ำซีค่ะพี่น้อง เขียนชื่อนามสกุลใส่ลอยแม่น้ำซีค่ะ หั่นล่ะ เจ๊ตู่ก็เลยว่าสิพาพ่อแม่พี่น้องเอฟซีไปเฮ็ดคือกันเนาะจ้ะเนาะ วันนั้นเราจะขาดไม่ได้ ไปแท้พี่น้อง สวดไปแท้ เพราะว่าต้องไปเสริมบารมี เสริมดวงเจ้าของ ให้พลิกขึ้นมา จากเพิ่นบอกว่าอิหยังก็ จากเป็นยาจบจะเป็นเจ้าสัวภายในพริบตา เพิ่นว่าข้ามปีเลยว่าซั่นว่า ห้วย เจ๊ตู่ก็อยากเป็นเด้ล่ะพี่น้อง เป็นแบบใด ลองเบิ่งตั่ว คนมีเงินกับคนบ่มีเงิน อันใดมันสิดีแม่นบ่ค่ะ ก็ต้องคนมีตังค์สิแม่นบ่ ไปสวดนำกันพี่น้อง คันผู้ใดอยากรวย คันผู้ใดอยากมี คันผู้ใดบ่อยากมี คันผู้ใดบ่อยากรวย ก็อยู่กับที่ บ่ต้องเฮ็ดอิหยังค่ะ บ้านเพิ่นหลิ่วตา เฮาก็หลิ่วตาตามแหล้วพี่น้อง เพราะว่าสังเกตเบิ่งคนที่เข้าไปหาเพิ่น หรือว่าเพิ่นพาเฮ็ดอิหยังเฮ็ดตลอด เฮ็ดจั่งใดก็แบบหยิบหยังก็เป็นเงินหมดแหมพี่น้อง เขาเจ้าละมีเงิน ขี่รถอิหยัง เขาเจ้าเอิ้นขี่รถอิหยังก็ อัลพาร์ดอิหยัง อันพาร์ดๆ นี่แหละ พี่น้องเอฟซีอยากขี่บ่ หรือว่าอยากจะขี่ตั้งแต่พาถาดนั่นบ่ เฮามาไปเฮ็ดนำเพิ่นพี่น้อง ลูกศิษย์ลูกหาเพิ่นได้ขี่หมด หาเทื่อเฮาได้ขี่ บ่แน่ดอก อีกจัก 3-4 มื้อนี่เจ๊ตู่ก่อนหวยออกนี่ เจ๊ตู่อาจจะเอารถไปเจิมเนาะจ้ะเนาะ พี่น้องเอฟซี คอยเบิ่งค่ะ ว่าเจ๊ตู่จะได้ไปเจิมรถบ่ หรือว่าจั่งใด พี่น้องเอฟซีคอยลุ้นป้ายทะเบียนรถนำกันเนาะจ้ะเนาะ ฉายาของพระอาจารย์ต้อม เจิมคันใดแตกคันนั้นเนาะจ้ะ เจิมคันใดแตกคันนั้นเนาะค่ะเนาะ พี่น้องเอฟซีก็คอยลุ้นลองเบิ่ง สำหรับคลิปนี้ฝากพี่ฝากน้องไว้แต่เพียงเท่านี้ซะก่อนเนาะค่ะเนาะ รวยๆ กันสู่ผู้สู่คนเด้อจ้า